nhớ rộng rộng cái trên này ra bây giờ sẽ là nút này là thứ kể lúc chi liền đôi nút tỷ nâng gầu trâu cho xe nâng gầu mua lựu dụng xe đầu tàu trắc cá lồng chi này sẽ là nhất trong nút nọ chia nút nọ quay trắc cá lồng một mốc còn mình chỉ so sử thả tàu phải sử dụng lồng xe nhất trong nằm mò chia nút nọ này so sử nhất trong lúc này tí nọ không mò để trả tiếp dụng để trả tàu phải sử dụng lồng do liên đối chuẩn gì tỏn đi nọ một có chữ một cái ta cổ đã chi chờ con đò cũng lồng so sử chuẩn gì một tàu lúc xe hở nó nhất cho họ lúc xe mình sò tà lời cũng một tăng mẳng lo cơ ngò lên đời là một trò trò lời cho clinic ủa giờ cho không cần không mổ mê chết cho không cần không lửa lo ủa giờ hát về đầu đời nhất trò họ lúc xe mình sò tà lo tờ khó ủa lúc xe hở nó lời cho khấn khổng medical supply ủa giờ cho là một xí trò cho chị xe chết cho nơi là một trò cho doctor xí khó tí năng mò nhất cho họ lúc xe mình sò tà ủa giờ phần đầu cho tí nên cho thế kỷ đó tụ cam mau phân nha ở ủa giờ covid này thì nó cho lúc sẽ hở nó lời cho cân khổng medical supply nó cụ bỏ lên giờ liên đời cho nói rằng ủa cho là một lông rồi thầy cái tờ trồn đỡ chia trồn đỡ lời cho nó lông tề là một trồn đỡ lời lúc có mỏ lông sổ ta hồ nó lúc sẽ hở thổ lâu hồ lửa nhất rồi hồ cho clinic chế cho không mổ lo là gì ha phải đầu lo nó chia trồn đỡ lời cho à để nó ye lấy cho và hỗ trợ tiền sầu nó tiếc trong đời lấy cho lên ha và hỗ trợ tiền gạo nó lúc sẽ hở thổ lấy mù phá chỗ trong đời cho tí nèn trong mó trong ra lấy cho kỳ mó kỳ gèn lòn đời anh để nó mó thầm đà lấy cho bố cái tí nữa tiếc thì ta lên đời lòn đời anh để nó trong mó thế kỳ mó lòn đời tụ cá mó phân nha ở ủy quyền covid này thì nó nhất cho họ lúc sẽ mình sò tà lúc sẽ hở nó lấy cho anh nói ta chờ ủa giờ nhốt rồi họ lấy cho clinic là một chỗ lấy cho hồng mổ lò cũ chỉ một chỗ rồi cho tí nên ủa mò mò lử dạ cám ơn kinh tôi một bữa rồi họ thế chỉ ta đi đỡ lò cũ chỉ chỗ còn đỡ lấy cho tí nên ủa chỗ thế kỷ rồi tôi cám ơn phải nha ở ủa giờ covid này thì nó nhốt rồi lúc sẽ mình rồi ta ủa lấy hụt tôi hay chị do ICU do không chẳng cần gọi nó lúc sẽ hở nó lấy cũng mua tăng mạnh đó và đâu trả là một chỗ chùa trong đầu ó bây giờ nó nhớ cho họ lấy cho clinic thiết cho hung mộ nó nhớ cho anh để nó hỗ lúc sẽ mình sò tạm lúc sẽ hở nó cho anh để nó này lo và giờ sẽ chùa cho cái món gì thế health department nhớ cho sinh phò lời cũ là một cha tử thế hai tử cho trồng nó trồng chứ và giờ là mấy cơ nhớ cho họ stay care pro lúc sẽ mình sò tạm thế anh có vấn đề chuyện qua có lời giờ chủ thế cho họ cái là một ba chỗ cho tí khấn khổng medical supply nó thế do chủ là một thiết sau kế ba trộn đỡ cho cha chờ và cho là một kho cho tí nền một bữa mô mô nó và do không chánh là do ICU nó thế trộn đỡ cho tí nền và do cho thiết kỳ đồ tục cá mô phân nhà ở nó và do COVID này chỉ nó nhất cho lúc sẽ mình sổ tà mà chứ lý do là một ba chỗ cho tí nền và lúc sẽ ở nó chẳng ta tỏ bữa nhất cho trẻ khó mô là do không mổ nó nhớ thông lệ cho họ lúc sẽ mình sợ tạm do nên nó có nó cũng giấy có tăng mừng lo lúc sẽ hở nó là một trò in fact trò lấy cho clinic là một trò cho hung mổ nó nhớ thông lệ cho họ lúc sẽ mình sợ tạm vì lúc sẽ hở nó cho nên anh để nó mua món mừng gì là như nhà chống hẹn và giờ cho thầm mắt đà là giờ nó mò đà họ cho qua trò thế kỷ đầu tụ cá mau phải nha ở ủy do covid này thì lo như là chống cân gò đi nào đi lại cho lúc sửa nó nhớ cho họ lúc xem mình sợ ta do đi nó lấy tiền khấn khổng medical supply để tiền đi anh để nó ta rủi rủi đi lại thiết chỉ sau cho lúc sửa nó thế lúc sửa nó là chẳng mua tăng bằng lo một chỗ chùa trôn đỡ lấy cho tí nền và nên nó chỉ thả tôi mua hồ lử lo đỡ tôi cảm ơn nó thiết cho tí nền khá là do take off đầu hành lý do đi nó lúc sửa nó lấy cho tí nền và sẽ chùa cho tí năng mô mô mông ghen và hù tôi hệ tìa PCA nó là một trò cho nữ thiết cho doctor là nhưng do xua là do chỉ tỏ kia lý lợi cho cân gò lý lợi cho lúc sẽ ở nó nhớ thống lợi cho hồ lúc sẽ mình sợ ta tê khlên em mê một trò cho hông bổ lo hù tư xì nó do lý nó ta chứ nó có tấn mận nó thiết khổ lo cũng cho cân gò lý nó nhớ trò đỡ cho kê anh nó sẽ chùa cho kê mong ghen nó nhớ trò lấy cho clinic thế hồng mổ nó nhớ thống lời hồ lúc sẽ mình sợ tạm do đi nó tỏ đi nó cú chơi tàu tiên thiệt tàu dòng đi trà cũng mà họ cho các bố cho là một thả thế tàu bây giờ bố đồn gì thế cho anh gì tấn đi nó mù bê mù xe xò xử nhớ trò lúc sinh California nhớ trò nó nhớ trò tay kỳ nó giá sơn gió
thầu cho mong phí cho hôn đỡ lòng một trò. Nhà chú mong tử cho có mong nhà ta xu nó. America lỡ cho các trò lỡ cho tí nền. Cái lỡ lúc Apollo. Và hù tổ hệ tiền giờ NASA. Astrono nó. Một trò sổ nụ thế sổ lì nhất trò. Tại kỳ nó giá sớm gió lại. Lúc họ phía chú bất xuân đỡ lỡ cho các một trò sổ nụ thế sổ lì. Rồi nó cú nhò. Rồi mù ua lỡ cho đi cho nụ lỡ cho hô lử. Mù say không có cho trò. Lúc nụ thế lúc lì nó nhất trò. Họ để nó bù sổ u. Và say chế giá dùng lì trả lỡ giá tổn đề. Thế họ cho là một không khó cho trò họ luôn tiết tí nó. Lòn đầu cho kế mù say. Lúc nụ thế lúc lì nó nhớ trò sổ u. Giờ thì nó lúc xí hở nó. Lời cụ chia xía tiết trò xía tò. Trong đầu lời cho tí nên America nó. Ủa tư tò là mù dê lì đầu. Cậu xong nó lời tư trì tò mù trò. Sổ nụ thế sổ lì nó nhớ trò. Lúc tế cho America nó là. Giờ thì nó rổ nó. Lời cho chồng nó lời thế lì tò chế chỉ xía hay tìa. Lời cho trắc á mù trò sổ nụ thế sổ lì. Và chạy lỡ lúc Apollo nó. Mù trò sát tỉnh California. Giá lỡ bù sổ nụ thế lì nè. Và hãy cho trò khó giá mù rổ nó. Lỡ khó mít xin lỡ khó giá mù. Để rổ nó. Lỡ cú xa tò lỡ hãy tìa giá mù lì nè. Ý bùa nâng gồ nụ ổ giá lì nè. Bê lúc lì mù trò bó lì. Lỡ giá chuyển giá trí lúc lì và giá ta trò chồng nó. Nó nhớ trò sổ nụ thế sổ lì nó nhớ trò nè. À nè nó lỡ cho tí nè nè. Khó nó cú giấy khó ổ rộng cơn gào. Vì lúc tế chờ America nó. Cú giấy lúc tế chờ ổ môn nền sơn dề. Không khó cho trò lúc nụ thế lúc lì thế. Lỡ cú hòm mù cho nó nhớ trò. À nè nó lúc tế chờ America nó mù trò sổ nụ thế sổ lì thế. Giờ lì đỡ tỏ đi nè. Cú chơi tỏ thiên thiết tỏ rộng đi chà. Cú mà họ trắc áo cho là một thả. Thế đồ bê sở đồ bó đồn dì thế. Chọn dì tấn đi nò mù bê mù xây xò xử nhớ trò lúc xinh ở lò nòi nhớ trò lúc nò. Nhớ trò lúc mềm mùi đề hà lì đề nò. Ủa cú giá mô kỷ trí tuần đầu dầu cân gò lì đỡ nhớ trò xa. Xinh ở lò nòi nò thế. Phần đầu cú giá mô kỷ trí tuần nhớ trò hồ lũng trung Chicago. Ủa giá nhớ trò xa cá tế là sao đền. Là một trò xa nụ bông thiê xa. Nụ tùa. Nhớ trò hồ lũng trung Chicago. Mà nhá chấp lời lên nó nhớ trò. Lũ ở đây nó. Holiday nó. Weekend nó nhớ trò. Hồ luôn trong Chicago. Nhớ trò nó Friday. Đó là một tin gò trò nà mò nhá trò tu đờ. Ủa cú giá mua. Kế suy tùa lên đờ. Chà rò. Nhớ trò lũ. Long holiday weekend nó nhớ trò. Hồ luôn trong Chicago. Nhớ lên đờ. Chà rò nó. Ở rò cú giá nhớ trò nó. Friday night. Ủa giá văn xú trò tu đờ. Ở rò cú giá nhớ trò. Nú Saturday trốn tu. Ở rồi cú giờ nhớ trò. À nè nó. Nú Sunday. Lò mù trò nà. Mò cú mô bế khó thiết thị lì dò. À nè nó xa rồng gò. Và nhớ trốn tử khó kế sĩ tùa nò. Lòn tử cho tí nình. Phê lì hìa trì kế cún xó. Lì dò lấy chồn nò chống hẹn lì nò nhớ trò. Hồ luôn trong Chicago. Hay do trốn tử khó kế sĩ tùa nò nhớ trò rổ nò. Cú trò nình. Trò món tàu xa lì đợ. Bế chồ trò lênh nhớ trò. Lòn hú nò nhớ trò lúc bước kiện nò nhớ trò hò lũng trông Chicago. Họ hãy cho trông tờ cho tí nâng xìa. Nhớ trò xa khó xí tùa nò. Nhớ lên tờ cầu bí lệnh nò nhớ trò. Lúc lòng holiday weekend nò nhớ trò. Hò lũng trông Chicago. Lúc xí hở nò lấy cú thỏ tàu dê lý tờ. Anh nò. Chúa tù tù xa. Ủa mô kế connection là nhớ kế bộ phần. Đò trông tờ cho kế xí tùa nò nhớ trò lũng trông Chicago. Lũng trong Chicago, trong nó cú thâu kia là một quả lũ lần đá number 3P. Quả nhỏ trò xa America tế nó. Mô kế chuyến đầu xí tùa. Thế kế ở nền nó cho nhỏ chỉ xí hồ sinh không please. Lo chấp lờ đá nhỏ trò. Lô tế chờ America nó lì là. Hay cho trông đờ lũng trong Chicago nó. Cú giấy lũng trong quả lo. Do lì nó chỉ lên mô tế xử chân nó cơ tà mù lì nhỏ nó trò. Hồ lũng trong Chicago nó dỗ lo nàng gầu plow số mộng nó thế. Lũ xí hở nó lũng trong Chicago nó. Cú ấy luôn trong ủa những sự xe là do sự phát phải cho các cú bếch đời. Muốn chi ủa xì là do travel. Nó nhớ trò xa xinh. Ở lò nòi nó thế. Lúc xưa nó cho tăng mạng nó trồng trừ lỡ cho FBI và do nắp trừ. Thiên đồ trò cho tú trang sự. Chẳng ta tỏ mua cho lòng một trò trò khó. Sư chuẩn investigation nó chế. Do vì lý trả nó nhớ trò. Xa xinh ở lò nòi nó thế. Chuan dì tấn đi nò mù bê mù xây xò xử nhất trò bè Washington DC. Lô xì hở nò President Donald Trump. Nếu cú xa tàu là hai tìa.
hay cho trong đầu cho kế do là một khi economy system nó nhớ cho lúc đấy cho America nó thế hay cho trong đầu cho kế do cho cá là một khi cho trẻ cần đầu thì hay cho nhớ cho high school và do không ý một cho không có thế là một cho college thế university nó nhớ cho lúc đấy cho America nó thế thế kế là kế lỏ do liên nó lúc xưa nó president Donald Trump nó cú xã tao là hay tiền nếu yếu là một trò chạy cho chồng nó chồng chứ governor nó nhớ cho thua lưu sinh hữu tích nó nhớ cho sát America tế nó có là một mùa tế economy tế kế là kế lọ tế ta là kế cử khi có sai lệ sai to còn tao lên đầu tao thế chỉ ta lên đầu trông đầu cho chế cần đầu hồi giờ cho high school đó một tình gọi cho anh nó college là do university hữu tích xì có khi có sai lệ sai to còn tế lưu cho hình tu yếu lọ tổng tế nó nhớ thông đầu cho lúc tế cho America nó vì lúc xí hợp nó cũng cho lúc chạy lúc nhông cho giờ yếu cho các là một kia sư tư khen phèn và nó thì ó là do second term nó nhớ trong đời giờ thế hay cho trong đời President Donald Trump thủ khen rong lý lúc xí hợp nó nhưng chỉ cho tồn tại là do nhưng chỉ cho kê bộ trơ thế chỉ cho nó mô kế nhu xí thư sáng bộ trơ cho cho chồng bê sân hóa hư cả nó kế nhau cho lúc tế cho America nó thiết cho kế phục phải là dây tỷ cho chồng bê sân hóa hư nó nhắc cho lúc tế cho America nó do lý nó dơ thiết lý phay là dơ thiết lý xa qua cho economy nó có xa lý xa tô là do khí cho economy nó có xa lý xa tô thiết kế cần đâu cần đâu nó nhắc cho lúc tế cho America nó lúc xí hư nó môn đầu xa lý đờ dì châu tờ bộ xên đờ qua cho chồng bê sân hóa hư tế nọ tế chứ ở do local government là một chỗ state government thế chồng nọ chồng chứ ở do khang quả ở do nhớ chỗ capital home lời cũ chỉ bỏ rong li president Donald Trump lúc chia xa thế giờ hại nó nhớ chỗ về Washington DC họ nói cũng giờ ít họ tăng mừng lo cho lúc chia nọ thế lo đời lời cũ mua kỹ chỉ cho chia đồ cho president Donald Trump thực hiện thế chuyện riêng giờ thực hiện thế chỉ ta đi đời lo lúc chia nọ thuộc các mối quan hệ ở COVID-19 chẳng ta tỏ hòa và để nó kỳ trọng tí nền trong hẹn lì nó nhớ trọng lúc tích cho America nó thế nên ta tỏ tùa xí lâu xí lưu và chống chấp lại lì trọng lúc xí hợp nó nhớ trọng lúc tích cho America nó khó nón thế giới khó chỉ xếp là chỉ phục phải trọng lúc nó cho kỳ là một khi tế economy là chỉ là chỉ cảm thế tế ta là kế cử xa xa nó nhớ trọng lúc tích cho America nó thế trọng đầu cho kỳ cần đâu cần đâu nó cho tên mình tôi mình nhỏ chứ hãy nhớ cho chọn mình một tình cầu cho chọn lo nó nhớ thông bờ cho lúc thế cho America nó thế do ý khó quản chế trộn trai hình là dọn chế do thế nên hình là giá toàn tế do President Donald Trump do là một dùa do lưu hư chỉ power authority là một cho chai là do dùa cho chồng nó chồng chứ cho chai cho tế tí nâng chân dễ của do educator nó nhớ cho lúc thế cho America nó là một cho tế này khu thăng khu là do trí trữ principle nó nhớ trở tới cho America nó là một khi tế kế là kế lụa là do tế chế cần đau nó nhớ trở tới cho America nó thế cho tế mình tư mùa cho các một cần đau là giá ta lo nó nhớ trở tới cho America nó thế giới khó tăng bằng lo là giá tổn tế nó nhớ trở tới cho America nó thế do đi nữa tổn tế nó cú chớ tổ thế hình như nó thế tổ trong đi chạm cú mà họ cho các một cho là một thảm khi đâu biết cho được bố đoàn gì thế chuẩn gì tận đây nó mù phê mù say so sử nhớ trở lúc tế chờ Israel nhớ trở nó nhớ trở trong ó phá cổ cha đó là một trở trong ó phá cổ gì ổn đề trong ó phá cổ chúa đà lời tù nọ nhớ trở xa tế chờ Israel nó và giờ giờ mô lúc bê hù tò hệ tìa Benjamin Netanyahu nó nếu cú tò khi ta có lòng một sĩ tư kia và nọ và chứ lời giờ nửa thương thí ó lời giờ rổ thí ó nó nhớ trong xa thế trời Israel nó trong chống ó phá cổ trong đó là một trong chống ó phá cổ cha là một trong chống ó phá cổ gì tỏ ca chống ó phá cổ gì là một trong chống ó phá cổ chua giờ cụ tổ chắc là một ôn nọ là giờ Prime Minister nó nhớ trong lúc thế trời Israel nó lúc xí hờ thổ giờ kia là một xa tử thế là một kia xí tư ôn nọ ôn chứ nó nhớ trong xa thế trời Israel nó giờ cụ tổ là một anh ấy là hôn gì à đâu tụ ở giờ cho nên chỉnh chỉnh và hồ lử lo mỗi nhiên tìm luôn nu nhớ trục xa thế trời Israel nó mỗi nhiên đâu chấp lời đến đời ở bùa tờ lan đỡ cho là một thơ thiết phú tôi giờ donation tôi giờ và giờ ít khó
要还跌要又倒，也要找个找政治了，要报政治，转头找地能政治，我来我罗门也见不弄了。你要找啥的家？阿你那意思的要呢？要你路西河头，要到谁家？我要你要找小二爬狗，你得了么找小二爬狗做？我要摘呢，要顾到了么我呢？到一路上了么找上呢？见要上二爬那个呢？我找种呢，种植个包扎的。อันนี้เราตั้งมั่งเนาะเจ้าเราคู่ต่อมอจะตั้งมั่งเนาะเจ้าเราหมดจอดเขาซื้อจัววันนี้เราชาติเจออิสราเอลเนาะเจ้ายอลินเนอร์เยอะกู้ยี่ตูเนาะแต่ฉะนั้นเราตีเจ้าต่อก้าเยอะเย่ยละเยอะกู้ต่อเราหมดมอจอดที่หนึ่งว่าเชื่อเจ้าป้าเยอะมอเนี่ยเจ้าดูในฉันเนาะตัวเยอะตู้ตันทอเราหมดโอ้โหเลยเนาะตัวเยอะหุ่นที่ฉันเนาะชาติเจออิสราเอลเนาะเราชาลินเดอร์ก็อีเล่เนาะจงเดอร์เยอะตุกิงชายต่อให้เตียเยอะขนาดเลยยืดทีมยอมเลยยอมให้เตียแค่ไปไหนนอนยศชาติเจออิสราเอลนอนปัวเลี้ยงจอนเองมุ่งยืดเต็มล้วนนู่มอมังมอหมอเธอเยอะที่ป้ายเยอะที่มุ่งยืดดูเนชั่นผู้ตัวเยอะซื้อยอมเลยนอนลุ้นเชื่อนอนเยอะกูยิ่งตั้งมันล่อให้ล้อนเดอจงนอนจงจื้อนอนยศชาติเจออิสราเอลนอนเจ้าจงเดอเลยที่ขี้สันล่อเลยขั้วนอนยศชาติเจอนอนเจ้าจงเดอจะตีหนึ่งใช้จัวกี่ร่างจริงเราอยากได้หูเราอยากได้กี่ใจนอนยศชาติเจอนอนพอหูเธอเหตุเยอะเจ้าชาวนอนเทียบพระจิตคิวเดินนอนยศชาติเจออิสราเอลนอนเทียบยอลีนอนยศใจนอนแล้วกุนเทียสีคอมจีโตเยอะลอมโตชงนอนมาเล่นเทียสีญาชาเปลโตเลตุนอนนอนยศชาติเจออิสราเอลนอนเทียบลูชิเฮนอนแล้วกุตโตมัวยืมบัวลูสีหูเธอเหตุเยอะอันนี้นอนขี้ลาหัวนอหัวหงว่าอย่างนี้นะคุยชีวิตขี่ล้อเราหมดคงที่หนึ่งที่เราหมดอยู่ที่หนึ่งเราหมดเมื่อเช้าที่ป้าตัวเยอะที่โดนเนชั่นตัวเยอะขอหนอคุยยิ่งขอโถใจล้อโดนเนาะโดนชาติเจออิสราเอลนะเทียมรู้ชีวิตเนาะแล้วกูต้องมั่วยืมบลูรู้สิคู่ตัวให้เจ้าเฟลนี่ที่เยอะเนาะโดนเด็กขอว่าจะยิ่งขอเลยเราหมดเมื่อเยอะถอเนาะโดนชาติเจอนะเทียมรู้ชีวิตเนาะแล้วกูเสียสีล้อเลยทุกสีล้อชับเปล่าตัวเยอะว่ารู้ชีวิตเนาะจะปล้องดูเนาะยังจะปล้องดูล้อย้อนตรงเดียร์นั่นย้อนตรงชาติเจออิสราเอลนะเทียมย้อนตรงน่ะมองดันแล้วกูตัวจ่อเยอะจ่อลำหัวยังจะปล้องดูนั่นย้อนตรงรู้ที่เจออิสราเอลนั่นตรงหัวลุ่นตรงล้อตรงชาติเจอนั่นให้จ่อตรงเดียร์จะปล้องดูนั่นยังจะปล้องดูล้อตรงเดียร์ตุเก่งเจ้าเลิศบลูแห่งตรงเดียร์ตุเก่งย้อนให้เจียยูชิยอนนั่นแล้วย้อนพรายมินิเตอร์เจี๋ยแล้วที่มึงยืนถอนย้อนตรงใช่นั่นลำหัวจ่อยงนั่นเลยแต่ชีเยอะๆอีตัวหนอแต่ชีนอต้าต่อเราหมดเดินจะตั้งมั่งคุณชอว่ายอจะพันยาว่ายอเนี่ยนอโควิดในทีนอยอดชาติเจออีตาได้เอานอเทียมชีตาได้เดินยืนนอเรากูยืนยืนเตอว่าป้าจอโตฟ้าว่าหนอว่าจื้อกังมึงเลยจะพาราติโกนอยอดจอมชาติเจออีตาได้เอานอเทียมเลยที่ลีโตจอยืนยอดยืนเชียร์ยืนรือตรงนี้ได้หนูเนี่ยนอเทียมชิมว่ายืนชอนอยอดชาติเจออีตาได้เอานอให้จอตรงเดินยืนลุกจีแต่ฉันเอาเลิกกูตู้ยาชอบเปิดตัวเยอะเทียมว่าเยอะจะก้าวลำมือหายเยอะลุจีว่าเขาเคยยังจะลุชาลินดูนู่ตีโก้จ้วยจะรอตอนดีนอนว่าเลิกหูตัวให้เตี้ยยอช่วยเอานอนจมเดือยตุเข่งยอต่อการเดือยจีเท่าเรียดีเดือดีดอจะก้าวมือหนอว่าจื้อเลยยอพรายมันได้เจอนอนยอจอมชาที่เจออิสราเอลนอนยอให้เตี้ยยอเท่าเจียยอจมเดือยเจียยอโจเกอร์มูลยาตอนดีก็ต้านทอยิ่งฉีนิ่งว่าเลือดหูตัวให้เตี้ยยาไล่ทายนอนยอดจอมชาติเจออิสราเอลนอนเทียมยอลีเดอร์ต่อที่นอนกูเชื่อโตที่เทียโตตรงนี้จ้ากูมาหาจะฆ่ามัวเจ้าหล่อหมดท่าเพียรโตเป็นเสด็จพ่อดวนสีเทียมจวนสีตอนที่นอนหมู่เป็นผู้ใช้สอสื่อยอดจอมที่เจอขมิ้นยอดจอมนู่นนอนซีลีเถ่าตุกามอพญาอุยโควิดในทิงโตชื่อชี้ยอดจอมลูกก็หลินดูเดอร์หล่อหมดจอมลูกชี้หลินดูนอนวันยอดจอมชาติหัวตีตัวหมดจอมจอมลูกที่เจอขมิ้นลอมจอนดัวจองนู่นอลูกอาทีนอลูกลีนอยอดชาติเจอข้ามินมอนโดชาลินเดอร์ชี้เจ้าเต๋อเล่งตุตีหนึ่งยอดชาติเจอข้ามินเลยกูต่อลอมูหายโดอย่างโดชาติโตอันนี้นอลอมูโตใส่เลยยอดเคยได้ใส่โตจงนอจงชื้อข้ามินเลี้ยที่เลยตุนอพอเยอะเยอะหงเซงนอยอดชาติเจอข้ามินลอนเดอร์ขออียอดอันนี้นอโตใส่เทียหายเตียแล้วเราไม่ใช่จัวตรงเดิมตุกามอพญาอุยโควิดในทิงชีโชยงปุจือนอนยอดโตชาติเจอขมิ้นข
กูหายตัวตรงเดอร์ขอว่าเลยชิบัวในนอติเครื่องของ medical supply รองเทียมว่าเลยล่ะได้เทียล่ะอันนี้นอรายงานเราจะ report ว่าเจอรีเลยขออันนี้นอ record เลยย่อตัวนั้นเบอร์ตาสีนอยอดจดชาติจะคอมเมนต์มายิ่งชิบัวแจ้งเทียเลยดันดาวซื้อนอยอดจดที่จะคอมเมนต์ย่อรีเดอร์จดที่ในนอที่เลยจงจงนอจงซื้อคอมเมนต์เลี้ยดอตรอละตุนหนอว่าเยอะๆหงเซงสร้างเต้ตู้เจงสื่อเรามาตรอจะตู้จอมเชิญเทียถ่อตรอจะตีในนอมเจ้ามุกเกอร์นอนยอดตรอชาติจะคอมเมนต์ลูกชิเหินนอจะตีในนอมอย่าอีจอตีในหัวตรอสีล่อเทียหยาเฮงนอนยอดตรอชาติจะคอมเมนต์ทีว่ายอนเทียกีเต๋อจ่าเทียเรามุกเต๋อใสจงหนอจงจื้อเกวได้หนูเรายังหูหลือนอนยอดตรอชาติจะคอมเมนต์นอเทียอย่าอีขอวโสเจ้ากีใจล่อนอนยอดตรอลูกที่จะคอมเมนต์วีรู้ที่เจอข้าเป็นเราจึงจ่อตุกิจใจคอมมินิสต์เราจะกงชาอีหย่าเลยเนี่ยล่าเราหมดจอชัวเทียโกลิโกตีเทียมรอเตหูที่ชีนอมย่อเลยเนาะให้จ่อตรงเดอจอตีหนึ่งนอมเรากู้ชีตอมัวจอเบย์เราจะจออินโฟเมชันจ่อเราหมดท่าเตชีตาชีนอเราชัวต่อให้เตียมดาวชาเลยเดอชีเจ้าเตอเลยนอนยอดจอชาที่เจอข้าเป็นนอเทียมให้จ่อตรงเดอจอตีหนึ่งยอดจอจอตีหนึ่งนอมเราจะโจจีมูลยาตอนเดเล่นเดอร์กูชีมุตโตเปจโจลุชงต่อก้าเลยละโมหายเลยจะปล้นดูนอเตียนอยอตโตชงนอมุตโตหลือชงนอยอตโตฮอลุนดงพงเพงเตจเขมินรอโตชาโซยีเชียตีเทียลอนเดอร์เจ้าเกเทียเกเพเทียเจ้าเกอันนี้นั้นจู้โจจงนอจงจื้อนอเอโตไซเทียหายโนยันโตจ้าจูจงนอโตจงนอจงจื้อนอยอตโตชาเตจเขมินรอโตชาตีลูชิเฮนอเลยตูพรายมินิเตอร์วัวยอเยออันนี้นอฮงเซงวัวยอตรชาติจะเข้าเมนอกู้ไห้ยาแหงเลยยอตรนามพอเทียนุนอไห้เตียมไห้จอตรงเดอจอตีหนึ่งนอเทียมขอวัวละวัวนอยอผู้ต่อไห้เตียยอเทียร์แรกแอทแทกวัวยอยอละมงคึกเพยตัวตรตีหนึ่งนอยอตรชาติจะเข้าเมนอเทียมเตโดนใช่จอตีหนึ่งนอยอชิมัวเกดียอตรงเดอเลยจอสี่นอยอตรชาติจะเข้าเมนจอตรชาติรงอีหยางก็เลยจอตีหนึ่งว่าเราหมดชีวิตจริงวันหนอว่าชื่อเราอย่าเราหมดเราเล่นเพลย์ลินเราจะพาราติโกกลางเมืองนอนยอดจองชาติจะขั้นเหมือนจอดชาติเทียมย้อนลินเออต่อที่นอนกูเชื่อต่อเทียนเทียต่อตรงนี้จ้ากูมาหาจักรมั่วเจ้าเราหมดถามเทียตัวเป็นเสด็จพ่อโดนสีเทียมจวนสีตอนที่นอนมูเป็นมูใช้ซอสื่อยอดจอดที่เจอเกาหลีโกตียอดจอดนู่นนอนเราหมดจอดยองนอนรู้ที่เจอเกาหลีโกตีมาชี้รอแต่จะจะรอเราหมดเบี้ยวเราอยากวัวเราจออันนี้เราฟงป้อปรานุเคลียดาวชาลีเดอร์พะพาลูซื้อนอมยอดตัวลูกที่เจอโกลิโกตีลูกชิเหินนอแล้วมัวเป้คอเชอร์เราอยากเป้คออันนี้เราพูดโลเคชั่นวัวเราหมดเบี้ยวเราอยากเราหมดจีเราจอฟงป้อปรานุเคลียนอมมันยาชาเปลือยนอยอดตัวลูกที่เจอโกลิโกตีสิริขอที่อียอดตัวชาหนุปงวัวเราหูตัวไอเทียลีเดียมขอที่อ้อกูยอดตัวหอลุ่นจงอันนี้นอพงยิงหอนุนดาเตอุยาเซนทรัลเดี๋ยวขอที่เป้กูยอนยอดจอชาโกเตอเลยหูโตไฮเตียยอเคิงดงนอนยอดจอชาโนเรนโกเตลุเตเชอโกลิโกเตอวาลูชิเฮอทอเลยลามูจิโตจออันนี้นอฟงป้อปารานุเคลียนอมกูยอจีนโตแต่จะแต่จอนอนยอดจออันนี้นอลูชิเฮอนอมุลยาตอนเตเลยกูซาโตละไฮเตียชงอ้อพานึงก็อ้อนอเลยยอจีก็ตอนโตชาลินเดอร์เป้พาหมดโตชีพาเตอร์ลู่ว่าฟงป้อปรานูนุเคลียมวัวยอจอรักเกย์เมย์เดอร์หมดโตจอรักเกย์ล่อเนื้อเทียจอมิโซวัวยอจอเมย์หมดติงโกโตจอล่อเนื้อยอดโตลุติเจอโกเลโกตีฟาเชงยอดจ่าตอนตีนอมเทลิโตวัวอันนี้นอจอวัวจอเลยอยากชิ้นโตชิ้นตัวเนื้อยอดจอชาโซยีเสียตีเทียลือลุติเจอหุ่นที่สี่เทียนโตโตลุติเจออเมริกาเทียลือลุติเจอเนื้อยอดโตลุติเจอโกเลโกตีเทียยอมบ้าเจ้าละหมดตัวเราจะเทรนโตเตตุจอในพลนั้นยอดโตลุติเจอโกลิโกเตลอนเดอร์เกย์คันซานเราจะออเดอร์ลอนเดอร์เลยตุนหนอมวายายือคินจองนั้นยอดจอโลติเจอโกลิโกเตตัวสีตันได้นอมุ่งเป้หมู่ใช้จอสื่อยอดโตลุติเจอไทยยอดจอหนุนหนอมโลติเจอไทยกูอยากให้ลุติเจอวัวเมย์ที่อยากให้ลุติเจอวัวบ้านเม่งเทคโนโลยีลำมุตโตดาวชงเหล่านั้นยอดจอชาสุยเอเซียวัวลุติเจอไทยแล้ววันนี้นอมเต้นอเต้ชื่อเรามุตรละไม่เป็นสิ่งหูที่ชียอดโตไทยเต้มาเยี่ยงกู้เชียแต่จะแต่จอเ
ลอมจีคอลุติเจอไทยที่ลอมุนเทียกีลาลัวลอชาเปลนยอดลุติเจอไทยยาตาลอเลยลอมติงโกตอนนู้นเนาะเทียเลยยาตอนเดให้จอโจจอกีจีคอลุติเจอมาลุติเจอไทยกูยาอิลูลันดาดนัมเบอร์ที่โปรตาชินยอดจอชาโซยีเซียมว่าเลยกูเชียร์ลูลอมจีคอลุติลุเชอผู้ต่อให้เตรียม implement system เนาะยอดจอไทยเตี้ยเทียจีลุติเจอไทยยาอิลุติเจอว่าเมื่อจะนึ่งเพลียเหี้ยจีเกกุ้งช้อจงชาเปลยนอนยอดโตลุเชียนอมว่าอยากจะนึ่งตู้ชาตู้เนียนาจีนาปุ่นว่าอยากจะวันนี้นึ่งเพลนึ่งปลัวเจียมว่านึ่งเพลตีตะก้าเรามองเต๋อจ่าจงเป้เสียงว่าหือเราอยากว่าเพลตัวจงเป้เสียงว่าหือเทียจงหนอจงจื้อเรามองโตเต้ตู้เจียงสื่อตู้จอนอนยอดท้องเปลยตัวลุเตจ่อไทยว่าอยากจะนึ่งปลัวตาว่าเลยเรามองว่าเพลมาวันโตอย่างโตชาลอนเดอร์เจ้าเก่งจุนโจเจ้าเก่งต่อเก่งหนึ่งตัวปอเจเจ้าเก่งกูหนึ่งปอเจเจ้าเก่งถอดอันนี้เราเต้ป้อนเนี่ยเต้ไม่หย่อนชายลงก็หมดดังตาจากเมื่อตัวปอเจวัดดอกไปดีจั่วจนด่าเต้ปันเจเราหมดตัวจอดได้เมย์ที่ได้ล่อเราหมดตัวได้ฮิสซือเลยโอเชียนที่เราจอดเล็กเลยยอดจออันนี้เราปันเจนั้นยอดจอดไทยเต้มาหยาชาเปลือยเดอร์เทียมจงชาเปลือยนอนยอดจออันนี้เราชดชัวลูกอาทิตย์ชดชัวลีนอยจอดรถที่เจอไทยให้จอดจนเดือจอดที่หนึ่งจอดสี่จอดลีกูไฮลอนเดอร์ยอดจอดอีลูกจงตือเมื่อเจริญเดอร์ก็ปล่อยเสียเมื่อเจริญเดอร์ชี้จอดเสียจุดที่หนึ่งจอดสี่จอดลอนเดอร์เต็มจุดจอดเต็มอันนี้นอจงเดอร์เต็มจุดอันนี้นอตัวปอเจตรงนี้นอยจอดรถที่เจอไทยขอนอยอยขอตั้งมั่งล้อแต่ชีนอยจอดรถที่เจอไทยเทียเลยจอดตู้เจงสื่อเราหมดจอดตู้จอดลอยิ่งยอใช้ดูกึ่งกอที่จู่ลงชาเปล่าจนเดือจะตั้งมั่งนอหูที่สี่เทียยอลีนอต่อนที่นอหูเชิดต่อที่เทียต่อตรงนี้จ้ากูมาหาเจ้าข้าเมื่อเจ้าเราหมดท่าเทียดอกเป็ดเสือโป้โดนสีเทียจวนสีตันที่นอหมูเป็ดหมูใช้ซอสื่อยอดตัวได้จำลอยอดตัวทุนนอยอดตัวหน้ามอมจงนอจงจื้อลอยแล้วกูมาเกี่ยวชี้ถาลอยอดตัวหงเลยรู้ว่านี่นอให้คนเดือลอยเราอยากรู้ของการล่อยอดโตตัวจังตรงเหยียนจันให้จอดตรงเดอร์อ้อเปียยาจังเก่งสื่อเลยยาที่อีให้จอดตรงเดอร์จอดเกี่ยวเราหมดจีคอลุ้นได้ลุ้นเชอร์ว่า implementation นอยอดโตลุ้นได้จังรอยาที่อ้อให้จอดตรงเดอร์อันนี้เราจอดเกี่ยวเราหมดอันนี้เรา remodel เราอยากเราหมดจีคอลุ้นได้เช็คเกินเดอร์ที่จะเราหมุนเทียดได้องค์การเราอยาก program นอป้าโตได้มีอยู่นักเฮียงเราอยากจูเดินนอยอดโตลุ้นได้จังรอเทียมเต้กงหอก็มีดีนะยอดจอรู้ที่จะรออย่าที่เป้หายจอตรงเดิมจอเก๋นอกก็ยังรงตรงเดิมก็มองเก่งว่าอย่าลุ้นเชื่อนะยอดจอชาที่จะรอมออเป้อย่าตั้งมั่งรอมอจอจงเป้เสียงหัวหือนะยอดจอรู้ที่จะรอสื่อลือเขาที่อีอย่ามอจอยงชาจู่จงแห่งเจ้าลุ้นเชื่อถอมอจอยงชาจู่จงดีนอแหละกูว่าจอรอมอต่อโตตีเน่งว่าอย่าจงเป้เสียงหัวหือยอดโตทัวเทียเขาเจอหูที่ชีมั่วตั้งมั่งลอนเดอร์โจกีมอกินยาละยอดจูอันเนนอมโจโตตุกามอมพะยะเออนอยอดโจลุติจำรออย่าที่เป้ตัวหมูยออันเนนอยอถาจอดตรงเดิมขอสกิลีใช้จัวเกตุนเจนอยอดโจลุติจำรอวายอขอวาเจงเก่งโจลุเชอนอมวิยอดโจชาติจำรอตีลุเชอนอจอดหนึ่งไทยเราตุ้มยอดโจหจงเทียจอดหนึ่งยันลาเรามยอดโจหจงแห่งเทียจะนึ่งสัวละยี่ตู้เหมือนยอดโตรถที่จะรอในจ้องกึ่งก่อเลยรู้เชื่อนอนยอดโตทัวลุ่มตรงเมย์หมดจึงเหงาโดยจอดตรงล้อมาจอดนิ่งตรงนี้กูหายนอนตู้เหมือนยอดจ้องแห่งเลยโจชาที่จะรอเทียยอดเลยนอนจงนอนจงซื้อรอเลี้ยหล่อจัวแล้วกูโม่เก๋ยู่เสียชื่อเซ็งคอนเซนจอดรถที่อยากตั้งมั่งลีกูหายเราสู้ต่อนอเทียเลยจะเลยโม่เก๋ยี่ถ่านล้อเทียทอเก๋ยป้าหลอนเดิมยอดกงโหล้อยอดท้องเปล่าโตชายุโรปเทียเซาอีเซียเทียทอนเนียเทียป้าเราหมดตรงเดิมเลยอันนี้นอมยอดเจ้าเราหมดจีคอเตียยาหูหรือนอนเลยยอดว่าเตียยาหูหรือนอนยอดตรงชาที่จะรอโตโตชาตียอดลินเดอร์ลุชเชอร์นอนลุฮโปโกโหล่ออันนี้นอนเตียเตียอุยตัวตันทอโตจอคณะคันแบ่งล่อยอดโตชาเซาอีเซียว่าเลยหูโตไฮเตียยอด The International เอเซียแบ่งนอนยอดตรงลุเตียจะรอเลยกูยงเชียที่โตเชียเลยยอมลงมือมั่วลีเดอร์นังโกลันจะลงมือดูนี่ว่าปูป้าจะลุ้นที่จะรอที่หนอที่จือว่าจะใส่ว่าจะลงเดือดซื้อตรงเดอร์เลยจะลงมือฉีคอจะลุ้นที่จะรอตัวโตชาตินังโกลันเนาะกูยังโตเก่งกว่าลีเดอร์
ยาหายตาจนเดือขอเลยจะกันเราไม่เทจนเดือแล้วลูกท่านก็ขันล้อเนาะเช้าเลยว่าผู้เชี่ยวชาญเทเลยตอนนี้เนาะผู้สายเตียนเชี่ยจอดหน่อจอดจื้อลูกเชี่ยเนาะตัวตาเตเราไม่โตเตหน่อเตจูเชี่ยเตี้ยเตสั่งหลังเส้นหรือหลังเชี่ยเตจีตาเลยล่ะจนเดือจอดเนี่ยเนาะจอมเดือแล้วจะท่านขันเนาะจอดชาติเจอเศร้าอีเสียจอดชาติเจียมขอเนาะกูยังขอโปรเจกต์เลยยังขอกีป้าว่ายังเตหนูหูหรือล่อชับเลยนะยอดจอมรถที่จำล่อตัวตัวชาติเตียมยัยขอว่ารงเกินกอลิดานยอดตัวรถที่จำล่อตัวเตี๋ยหน่อเตี๋ยชื่อล่อมุ่งตรงเดินตัวกี้ฉีคอรถที่รถเชิญนะยอดจอมชาติที่จำล่อตียอลีนอสอสื่อยอดตัวหน่อยกุนหูนองชมว่าลีนอซื้อแต่เราคุยกันเฉยเป็นทะเลเป็นมาลีชินจีโดนลุชเชอร์ยอดตรงนี้ชะตายอดตรงอีจงเนจีก็ติดหนึ่งจ้าพุ่งยิ่งชะตายกูอยากกูลิชอนอเวนชงกูอยากตัวกูลิชอนสกีได้เจียยอดตัวเขาติดคิมิกานอกู practice immigration law สุริตาจิงเกอเจนิงตัวใครยอดเขาสิงมินนิโซตากู practice criminal law ปล้นดูมันเด็กเกอร์ personal injury เชชินโด family law ปล้นดูชินชินโดมุดโด business law หรืออย่างปล้นดูยันในมัวลูนงเราเมื่อแต่งมาได้จีถอนในหูจกูตัวสตงยอเจ้าอีออเจ้าเปล่าเปยอีอีจวดจวดกลุ่มเบย์ยานอเวนชงเจ้าอีออเจ้าเปล่าเปยอีอีจวดจวดว่าเจ้า